몽때리는 게 제일 재밌는 일인 것 같아요. 하루 동안 핸드폰을 못 하게 됐습니다. 핸드폰을 주세요. 아, 제 여인아! 이거 말고 안돼! 바로 핸드폰? 하루 동안 하지 않기입니다. 엄마, 놀아줘. 놀아줘. 비타민은 엄마니까 같이 금지해. 아니요. 아... 핸드폰 없이 하루. 화이팅! 클레버 TV 쇼핑 대결을 한번 해보도록 하겠습니다. 진 팀은 핸드폰 금지. 핸드폰 금지. 핸드폰 금지. 비트를 걸고 대기합니다. 요즘에 이런 사진이 있어요. 처음에 저희 이거예요. 맞히기 좋나요? 집에서 입을만한 그런 일. 공기 영상에서 입을만한다면 이 화이팅! 푸드리범이! 비타민이! 핸드폰을 금지 당했습니다! 저는 바로! 리! 240 프로그램 피어스가 핸드폰이 금지 사과했습니다 영상으로 만드시죠 고고 여러분 제가 핸드폰을 타니까 진짜로 할게 없어요 할건 많은데 재미가 없어요 슬라임 만질 때도 핸드폰을 보면서 만져야 재미있고 심심할때 침대에 누워서 볼 때도 되게 재밌고 중요한 카톡이나 문자 오거나 친구들끼리 카톡할 때도 되게 재밌잖아요 근데 지금 핸드폰이 없어서 할 건 많아도 정말 재미가 없어서 그냥 멍때리게 돼요 휴대폰이 없으면 하루라도 못 살 것 같아요 그냥 멍때리는 게 제일 재밌는 일인 것 같아요 정말 행복한 게 이제 잘 시간이 됐어요 잘 때는 핸드폰 안 보잖아요 마음 놓고 편하게 잘 수 있으니까 너무 좋아요 오늘은 빨리 자야겠어요 지금 자고 싶어요 제가 할 게 없어서 그냥 저는 일찍 자겠습니다 핸드폰이 없으니까 일찍 자게 되네요 저는 이제 씻고 자도록 하겠습니다 일찍 자는 게 낫겠죠? 오늘 벌칙으로 핸드폰 안 하기가 걸렸어요 하루 동안 핸드폰을 못 하게 됐습니다 핸드폰을 주세요 빨리 핸드폰을 주세요 핸드폰 압수되었습니다 사랑 오늘 하루는 핸드폰 없이 생활합니다 알겠습니까? 모르겠습니다 핸드폰 안 되면 탭 보면 되지 탭 안 돼 컴퓨터 안 돼 엄마 우리 애완견 정짤 엄마 놀아줘 놀아줘 비타민은 엄마니까 같이 금지해 아니야 니 방 가서 혼자 놀아 싫어 싫어 놀아줘 왜 엄마한테 그래 같이 보드게임 하자 싫어 아 왜 싫어 보드게임 하자 영화 보자 왜 나한테 그래 영화 보자 영화 보면 안 돼? 그러면 보드게임 하자 같이 아니 너 혼자 가자 놀아줘 아니야 놀아줘 아 진짜 심심해 하단 말이야 심심해 아 아 제발 제발 헛쭤 아쭈 아쭈 학교 다녀왔습니다 엄마 놀아줘 놀아줘 들어와 빨리 쟤윤아 들어오면서 신발 정리 좀 해 신발 정리하면 놀아주기 약속 아니 그게 노는거야 신발 정리하는게 아아 신발 정리하면 놀아주기야 엄마 이제 놀아줘 약속대로 했잖아 이제 방도 추워 이제 다 추웠어요 응 다 추웠어 이제 약속대로 놀아줘야지 수윤아 이제 시간이 다 돼서 이제 핸드폰 해도 돼 진짜? 진짜? 어허허허 어허허허 아허허 잘가 잘가 핸드폰 없이 하루 화이팅 오 책도 읽어 책도 읽어 집도 보고 잠도 잘 수 있어요 집도 보고 잠도 잘 수 있어요 좋았지? 나름 2벌칙 또 하자그러자 핸드폰 금지야 오늘부터 24시간 아아아아 안돼 아아아아 안돼 안돼 주세요 꽃이다 꽃이다 우와 꽃이야 여러분 제가 핸드폰 없이 지금 몇시간을 지내고 있는데요 지금 너무 심심하고 너무 할게 없어요 그래서 제가 진짜 너무 심심했거든요 그래가지고 운동을 잠깐 해볼까요? 툭 소리 났어요 여러분들 역시 핸드폰이 없으면 저는 살 수가 없나봐요 여러분 슬픈 소식을 하나 가졌는데요 바로 핸드폰 하룻동안 하지 않기입니다 제가 핸드폰 안하고 살기가 쉽지가 않기 때문에 어떤 것부터 할지 고민중인데요 그래서 10 25 오케이 와 내가 진 것 같아 여러분 제가 지금 동생과 놀아도 심심해서 나왔는데요 어 내가 좋아하는 안녕조정 안하고 나오고 있어요 역시 핸드폰 안하고 TV를 봐도 짱인 것 같아요 이렇게 예쁜 글씨 연습을 한번 하도록 하겠습니다 이거를 한번 따라 써보도록 하겠습니다 제가 글씨가 완전 폰트로 제가 한번 본 것 같은데 여기는 글씨 가이드 선이 조금 더 연해졌어요 휴대폰을 안 쓰니까 가족들과 대화도 조금 많아지고 평소에 하고 싶었던 것도 찾아서 해보니까 재밌었던 것 같아요 그럼 구독과 좋아요 꼭꼭 눌러주세요 그러면 안녕 여러분도 핸드폰 너무 많이 하지 마세요 사랑합니다 사랑하는 말은 놀아 거침없는 솔직한 그게 좋아 못 말리는 빌럭 잡히기엔 일러 좀 더 시끄러운 걸 원해 시원하니 기분 좋아해 참았던 웃음이 찾아 나와 안되는 건 없어 지껏 세게 지키기 다음 영상에서 만나요